హలో అండి, మీకు గ్యాస్ట్రిక్ మోకాళ్ళ నొప్పులు అంటూ చాలానే ప్రాబ్లమ్స్ ఉన్నాయా? డాక్టర్ దగ్గరికి వెళ్లి నొప్పులు తగ్గక బాగా విసిగిపోయి ఉన్నారా? అయితే ఈ రోజు మీ ప్రాబ్లం కి ఒక సొల్యూషన్ నేను తీసుకొచ్చేసాను. అదే రీసెట్ న్యూరోథెరపీ అండ్ కైరోప్రాక్టిక్ సెంటర్. ఇక్కడ మీకు ఎక్యుపంక్చర్, కైరోప్రాక్టర్, న్యూరోథెరపీ, కప్పింగ్, డ్రై నీడ్లింగ్, మోక్సా కప్పింగ్, హిజామా కప్పింగ్, స్టీమింగ్ థెరపీ, పెయిన్ మేనేజ్మెంట్ అంటూ ఎటువంటి మెడిసిన్ లేకుండా మీకు మీ ప్రాబ్లం కి సొల్యూషన్ దొరుకుతుంది. సో ఇంకెందుకు ఆలస్యం, ఇంకా అస్సలు లేట్ చేయకుండా వచ్చేసేయండి రీసెట్ న్యూరోథెరపీ అండ్ కైరోప్రాక్టిక్ సెంటర్. ఇది మనం అయ్యప్ప సొసైటీ మాదాపూర్ లో అయితే ఉంది. అండ్ ఇంకా ఏమన్నా డీటెయిల్స్ తెలుసుకోవాలనుకుంటే కింద డిస్క్రిప్షన్ లో ఉన్న నంబర్ కి కాల్ చేయండి. మీ ప్రాబ్లం కి సొల్యూషన్ కనుక్కోండి.